นี่คือเป็นภาพบรรยากาศทางเข้า ทางเข้าของบริเวณพระธาตุเข้าวัดแล้ว ส่วนนี่เป็นย่างทางย่างขึ้นมาบริเวณพระธาตุพนม นี่ก็ในวัดพระธาตุพนมเลย พามาทำมาชมมื้อนี้เสี่ยหนุ่มเด้ เสี่ยหนุ่มนำพามาเที่ยว พามาเที่ยวงานธาตุโดยตรงเลย นี่คือเป็นภาพบรรยากาศบริเวณนี้ ที่พระธาตุพนม นี่เป็นภาพบรรยากาศในพระธาตุพนม นี่คือเป็นภายในวัดเพิ่นนะ กดสมนเนาะ บริจาควัตถุพระธาตุเป็นเงิน 100 บาท ระฆังใหญ่ นางบางออน บางสีพา พร้อมครอบครัวบริจาคมาเป็น 100 บาท อะไรเนาะ ขอได้เตรียมตัวเอาไปที่ก่อนหลายคนนะครับ นี่ก็เป็นโรงเพลบ่ โรงเพลใหญ่ โรงเพลใหญ่คือแตกแล้วเบิ่งแล้ว มีกองเพล กองเพลนะ มีกองเพลอยู่บริเวณในวัด ในวัดนะ เรียกว่ากองเพลพี่น้อง ใหญ่แท้เพล เม็ดข้าวใหญ่ อันนี้เม็ดข้าวใหญ่เลยนะ เม็ดข้าว เม็ดข้าว นี่แหละเม็ดข้าว เม็ดข้าว อันนี้เป็นภาพจำลองเด้ ที่จริงแล้วมีเม็ดข้าวอีหลีก็มีอยู่เด้ เม็ดข้าวใหญ่ อันนี้เป็นภาพจำลองเด้ เขาเจ้าเฮ็ดขึ้นมาให้คนเบิ่งเด้ นี่คือเป็นเม็ดข้าวใหญ่ อยู่บริเวณงานวัดพระธาตุพนมเด้ ภาพอันนี้ท่านผู้ชมก็ได้ภาพบรรยากาศในงานแล้ว งานพระธาตุพนมมาให้เบิ่งมาชมเลย คนหลาย คนหลายเด้มื้อนี้ งานพระธาตุพนมปีนี้หลายบ้านหลายเมืองให้คนมาเที่ยวนะ เรียกไปเพิ่นเรียกพระธาตุพนมจึงขึ้น นี่คือเป็นภาพบรรยากาศในวัดธาตุพนมนะ ผู้ข้าพาท่านผู้ชมมื้อนี้มาเที่ยวงานธาตุพนมโดยตรงเด้อมื้อนี้ นี่คือเป็นภาพบรรยากาศในงาน ในงาน งานธาตุพนมกลางเว็นได้ มันมากลางเว็น